우리가 국가인도기관에서 박수로 화답하지는 않아요. 그래서 제가 벌써 놀랍죠? 네. 놀라운 연속입니다. 자, 인사부터 시작하나요? 바로 춤 들어가야 됩니다. 바로 춤 들어가요. 그래요. 뭐 땡가리 없이 자기의 인사 이렇게 하지 마. 폼 잡아. 빨리. 자, 자세 잡고. 네. 자, 준비. 머리. 으아. 놀랍죠? 키. 우와. 남자. 우와. 자, 그러면 여러분 리미트엑스의 음악 드려도 될까요? 네. 출발합니다. Can you feel it? Whoa.